สบายดีพี่น้อง สบายดีตอนสวยๆ เนาะ มื้อนี้ก็ว่าสิมามุงหลังคาซอยพ่อน้องมอดแล้วพี่น้อง มาบ่ทันเห็นช่างซ้ำ เห็นแต่เพิ่นนั่งรอ เพิ่นถ่าช่างอยู่ ถ่าช่างเพิ่น ก็ได้ ถ่าสังกะสีนี่ก็พอดี ได้ครึ่งเดือน ได้จักแผ่นละ ที่ 20 พอดีเลย แป้นนี่ได้ เออ แป้นกับที่ 20 21 นะ ถ้าปีกมัน แม่นบ่ช่างนี่ เออ แม่น แม่น ขึ้นเบิ่งเอาพี่น้อง คันแล้วนี่ก็คือสิไคแน่อยู่ แล่นเนาะ ไม้หยังอันนี้ ไม้อัน ไม้ทม ปูไปละพอได้อยู่ โอ้ สูงสมควรเด้อ ลมมาสิบ่ตกใจบ่เนาะ สูง ทั้งสูงทั้งใหญ่บ่ครับ มันบ่ บ่ติงที่พังเลิกเขาได้นี่ โอ้ย เลิกแล้วหำ ฮะ พังเลิกเลย ถมปูนเด้ เออ ปูนเด้ ไคเนาะ อ๋อ แต่ว่าเสียแต่ว่าไม้มันอยากสั่นเนี่ย มันก็เลยอยากกันหั่นเนาะ อ๋อ มันอยากขันโพดนี่นะ ให้มันสิเยินๆ จักหน่อยก็คักอยู่ โอ้ ได้เสาไม้แดงไว้อีก มาเสริมอีก เออ ที่เสาไม้แดง พุทธภามันใหญ่โพด เออ ตัวหนึ่งหาว่าแต่หัวมันกินเม่นสะพาน กินข้าวเช้าได้ลุง กินข้าวเช้าแล้ว ต้มไข่ ฮะ แดดโอนเอาลุง แดดโอนเอา หาตัวกั้งห่ม เฮ็ดได้แต่ตอนสีสำนี้แล้ว บ่ได้สวยๆ มากก็ วาย สังกะสีฮ้อนบูดๆ แล้วเด้ เอามือทั้งหัวไว้เถอะกัน รอบแรกก็จะงานมุงอีก ถ้ามันแดดเกินไป มันแดดเกินไปจะมุงอีกขนาดมัน รอบบ่าย หมาก็ไปเลย ฮะ หมาก็ไปเลยวะ ไปเลย อีหนุ่ย เจิดเลย เจิดเลย ไปใช่น่ะ อย่าไปไหนเลย แล่น ผมว่าพวกแล่นเบิดมื้อมื้อก่อนน่ะ มันเป็นหยังน่ะ ฮะ เป็นหยัง นี่กินน้ำกาแฟ โอ้ย กินน้ำกาแฟ กินน้ำกาแฟบลอด กินน้ำกาแฟบลอด คนกินกับพ่อรถมื้อ ถึงมากินก็แล่นอยู่เบิดมื้อแล้ว บ่ได้อยู่ในเช้า แล่นจน แล่นแต่เช้าจนค่ำ จักมันสิเบิดฤทธิ์เท่าบ่ได้เลย เออ เบิด บ่เห็นมาสองมื้อเลย เมื่อมันสิเบิดฤทธิ์เพิ่นก็ไปเรื่อยๆ เออ ไปเลย เจ้าไปฮอดไทยแล้ว เสียเลยแหละหมาน่ะ โอ้ย หมานบ่ตัวนี้นะ หมาน่ะ เออ กำลังหมานน่ะ หมาน เออ พ่อดอกนี่เห็นมื้อน่ะตาสีแดง ๆ เออ แม่นซะลุง เออ บ่เห็นเดี๋ยวนี้แหละ นั่งอยู่นี่ตามันแดงๆ นะ เหลียวเบิ่งนะ มันแล่น สังเกตเบิ่งว่า มันแล่นบ่แบบไหน แถวๆ นี้แหละ อ๋อ มันตามันย้อย เออ เหลียวเบิ่งตามันสีแดงๆ เอ้าว่ามานี่ เว้ย มันแล่นมันมื้อเว้น แล่นจะบ่ได้อยู่เช้า แล่นปัดนี่ แล่นผู้ ตัวแต่ดอกไปกินดาบคงหลอด เฮ็ดสิแล่นสิ น้ำกาแฟบักหลอดกินบ่เบิด มันไปถอกทะเลาะรถไว้ เออ มองเขาผ่าได้เรา เออ ผ่า เออ มาไปกิน เออ เออ ไก่เตะก็ได้ ไก่ก็ได้ อ่ะ มันออกมวย คู่เดียวกัน ซ้อม ซ้อมเด้ มันหัดมวยกันดอกนะ ว่าไงว่าเตะ น้ำยังคือมาเขียวแท้ในตุกอนามัย น้ำนี่น้ำ เออ น้ำสร้างที่อำมาลาได้นี่ คือเขียวคักแท้ สีมรกตเลยติ มันน้ำโบก มันน้ำลาย โอ้ น้ำใบตองมาจากนะ บ่แม่นมีใบตองได้น้ำแบบนั้นเลย ขาวนี่ขาวนี่ได้ละมึง โอ้ สูงนี่เมตร 65 เมตร 66 ไปได้เนาะ อ๋อ 66 67 ไปได้เนี่ย ใส่ได้นะ ถุงผ้ายาวอะ อย่าง ผ้ายาวก็มี คนใส่ อันตรายคน เห็ดเซ็ตอันหนึ่ง แจกไปแจก บางๆ นี่ สำ มันบางแฮง ย้อมแต่เดียว สังกะสีนี่ย้อม บางเลย ฉันเฮา ฉันขาวมันเสียงห่างแน่ มุ้งแฮง บ่ อันนั้นบ่แจบได้ บ่แจบ บ่แจบ เออ บ่แจบ ว่ามันต้องมีมันเพิ่งดอก มันของเฮาจอดกันน่ะ แม่น ฉันขาวบ่ถึกทีน่ะ มันบางแฮงเด้ บาง โอ้ย ว่าผลิตอิหยังกะเด็กกะเดาะ บาง บาง บริษัทเวียดเด้ เอามาเดียว เวียดเข้ามา สมราคามาเลยเนาะ เออ สมราคา เท่าไหร่กว่าราคามันน่ะ 120 120 ตัวแผ่น ปานนั้นว่า 150 มันบ่ฮอด บ่ฮอดดอก ร้านเขาเป็นแหละ ฮอดบ่ เออ มันน่ะแข็งกว่านี้ หายาก ของแท้ ไม้ฮังมันก็เจ้าขาย 1,000 ฮัง แพง แพงบ่ 700-800 คืออยู่ เออ พาละหัวได้ดอก รับ 60-70 หลักหรือ 80 จ้ะ ไม้ฮังไผ ไม้ฮังบ่ใบ ไม้ฮังใหญ่เลย ใหญ่บ่ ขายสิหมดเลยนะ อู้ ใหญ่ทำไม้ฮัง ได้ขายข่อยได้ไม้อันนั้นกกเหลื่อมนะว่าสิเอาไว้เฮ็ดแป้นนะ ยังมันอึดไม้แป้นให้เฮ็ดว่า เออ เพิ่นขาย ไม้ฮังใหญ่ครับ ใหญ่เติบว่าไม้ฮังลำน่ะ โอ้ ใหญ่เลย 300 เพิ่นขายให้ ไม้ฮังลำใหญ่เติบ บุกเขตนี่ก็ว่าแล้วใหญ่เติบ ไม้ฮังลำนั่น เดี๋ยวแต่มันอยากมุดจะปวดว่ะ ปวดได้สองท่อน งานนี่อันเดียวเบิด เจ๊ได้ซื้อไปเฮ็ดอะไร ที่แรก ละหัวบ่ บ่ เออ ที่แรกว่าบ่าวสิซื้อผ้าเฮ็ดแป้น ละหัว แป้นแล้วมันบ่ผ่านบ่ บ่ หมอบ่ขาย หมอจะได้ 1,000 หมอบ่ 1,000 หมอก็บ่อยากขาย หมอสิซื้ออยู่นะ เป็นอะไร อันนี้รอ คันข่าวร้ายก็ห่วย ไปทางใหม่แล้วแหละ ถ้าแม่น 6 เซนมันหลุดเข้าไปอีก 4 เซน น่ะ อ้าว สวัสดีครับ ลงมาถ่ายคลิป 5 เซนแล้วอ่ะ ฮะ 5 เซนนะ 4 เซน มันบ่อยากแน่นอนได้ เสียลูกนกเข้าได้ซะก่อน ได้ของเลยนะ เออ เออ ว้า โน่ขึ้นเบิ่งมะม่วงสุกโน่ มันต้องมีแหละอยู่ปลาย นกเข้า เรียกข่าวบ่ นี่มาเบิ่ง ไปเด้อ ไปดิพี่น้อง อ้าว มันไม่บิน สังกะสี สังกะสีหลุดขึ้นไป ก็สิมาเบิ่งเนี่ย ลูกนกเข้า แม่นบ่ลุง มันดูตามัน ดูตามันบ่ ตาแม่นกจิกว่าวางข่าวแล้วว่ะ วางข่าวว่าเอาเป๊ะแล้วบ่ บ่สิน ปู้ ค่อยไปชื่อแล้ว ถ้าเราแปดคนบ่ฮอด เอาอย่ามันเอามัน มันเห็นข้างหนึ่งเป็นตามัน ขอแต่มันวิดไม้ บ่ให้มันใช้ไม้เลยก็พอละ เออ ประมาณ 5 เซนนี่แหละ 5 เซนเนาะ เออ ตัดเขาเอาบ่ เออ ประมาณ 5 เซน 5 เซนนี่ 5 เซน เดี๋ยวมันจะแข็งแน่ ไปใส่ก็มาเอาม่วงนี้ หรือว่าเล่น ไปเปลี่ยนเอาใหม่ คือบ่ห้ามว่านนี่ บ่ห้ามเลย เป็นคนเขาไปครับ บ่อยากหาเขาล้านเขาอะ เราคุยง่ายแน่ว่ะ สั้นเกินบ่ แล้วหลบมันล่ะ เขาสิตัด มันจะใหญ่ไหมล่ะข้างบนน่ะ หลบมันกวมได้อยู่ กวมมันใหญ่อยู่ ได้ไหมล่ะ เออ เออ หลบกวมได้อยู่ดอก พอได้ขี่อยู่ดอก เออ โอเคอยู่ ใหญ่อยู่ ได้ ได้ ได้อยู่ คนมันน่ะ พอดีอยู่ พี่น้อง เบิ่งสังกะสีประเทศลาว ทำไมมันบางงี้น่ะ ว่าเป็นกระดาษ นี่ กระดาษลังยังแข็งกว่า อุ้ย สมว่าของถืกกะลีดิ ก่อนเนาะ ตอกเน่งเสื้อก่อน เป็นย่างไปเลยเนาะ เรียกอะไรนะ นกอะไรนะ โน่ ห้าวหมวกสุกกันหน้าอยู่เทิงอะ นี่เด้ มีแต่กำลังอ่อนเลยนี่ ยำดิเนาะ ยำบ่ แซ่บเปื้อเลยนี่นะ บรรยากาศนี่ จัดการเองพี่น้องเอ้ย เราขึ้นไปบ่ได้ดอก มันฮ้อนแฮง เกี่ยวสิมานั่นซอยเพิ่น สิมามุง ว่าสร้างเพิ่นหลายแล้ว ขึ้นไปก็บ่ชำนาญคือเพิ่น ก็มันฮ้อนแฮง เลยบ่ได้ขึ้น เพราะเฮามาแต่เช้า เพราะว่าสิขึ้นแต่เช้าแล้วให้มันแล้ว มาบัดสร้างเพิ่นบ่มาจักเทื่อ ขึ้นมาเฮ็ดนาเว้ยพี่เอ้ย นาด้วยนะ เออ มาเจ้านี่ข้างบนหัวเจ้าก็มีหนึ่งหมากหนึ่งนะ ไอ้บอก เออ ทางนี้ ในนี้ หมากน้อยๆ นี่ นี่ดิ เห็นอยู่ งามอยู่นะ คนสอดนะ งาม ไอ้โน่ หาเบิ่งดูคนสอดนะ คนสอดน่ะคือใด ครับ คันว่าคนบ่สอด อู้ คัก ผมม่วงแล้ว นอนชิวๆเลย เย็นสบาย เย็น มันขึ้นไปนอนได้แล้วอยู่ดอก มดแดง โตผู้ขึ้นง่ายเนาะ เฮาบ่สิขึ้นปะโว้ย น่ะ มากนักก็นั่นเด้นะ ไอ้เจ็บในหัว เออ แม่นกกระเทิงอยู่ดอก สิขึ้นหาเอาอยู่ซั่น อะไรก็ มดแดงมาจับ เอาค่าโทรศัพท์ อันนี้มีนั่นด้วย มีนั่นด้วย เฮือนนาหลังใหม่ เอามาตอน เอามาตอนมาก่อน นี่ บาซิน ใส่กระสอบ งาม โอ้ย ขึ้นโน่ ขึ้นเพื่อเลยโน่ จักสามสี่หน่วย ยังดี เบียร์ก็หมดนี่ละ มาบ่มีเวียกมีงาน ไล่อีบุอีปุ้ยอย่างเดียว เออ มันเวียนหมากม่วงชุกเลยนะฮะ นี่สาย มาเห็นหมากม่วงบ่ได้บ่ เวียน โอ้ หมากม่วงก็มีหลายชนิดเถอะ เออ หมากม่วงอ่องหลอง หมากม่วงกระจอ หมากม่วงขมิ้น หมากม่วงมีตัวอย่าง สำหรับเฮาเนี่ยมักหมากม่วงนี่ละ สำหรับกินจนสิ้นแบบว่ามัน เออ อันดับหนึ่ง กับหมากม่วงกระซ้อหยัดโบก ยัดแล้วมาเทื่อเท่านั้นแหละ เนี่ยข้าวเหนียว ข้าวเหนียวก็อร่อยนะนี่ จับดีๆเด้อ ไม่ใช่บ่หิน คุณ ยาแล้วก็สั่นโลด โอ้โห สั่นเหมือนกัน เคี้ยวสิโตก เจ้านี่ตาไม่ดี พอกันไว้พี่น้อง ขอบคุณเวลาที่มารับชม โตโน่ก็ยังขึ้นหมากม่วง มาเคี้ยวมัน